สั่งสมสิ่งที่เป็นบุญ คือความสงบภายในใจของเจ้าของไว้ สิ่งที่เป็นกุศล คือความรู้หนทางและแนวทาง ออกจากทุกข์ ออกจากการเวียนว่ายตายเกิด ความฉลาดในการเอาตัวเองพ้นออกจากเหตุการณ์ต่างๆ เรียกว่ากุศล กุศลธรรม สั่งสมไว้ ถ้าเฮาบ่สั่งสมต่อเนื่องกันมา ตอนนี้เฮาสิไปสั่งสมตอนใด เฮ็ดตอนเป็นคนนี่เด้ เป็นมนุษย์นี่แหละ มันเกิดมาพอแฮงแล้ว นั่นแหละ จั่งว่าสั่งสมไปเรื่อยๆ ถ้าเฮาอยู่ในทางที่เฮาวางไว้แล้วนี่ คือมรรคมีองค์แปดนี่ มีความเห็นถูกต้องตามความเป็นจริงได้แล้ว ความคิดกับทุกเหตุการณ์ที่เจอขึ้นในการเฉพาะหน้า เหตุการณ์เฉพาะหน้า ประสบพบซึ่งหน้า ความคิดก็คิดไปในทางที่มันเป็นตามความเป็นจริงนั่นแหละ บ่ออกนอกลู่นอกทาง การเว้าก็ การพูดก็พูดแต่สิ่งที่มันเป็นความจริงและสัจจะนั่นเอง นั่นแหละ การกระทำใดๆทั้งปวง ล้วนแล้วแต่กระทำอันเป็น บ่แม่นเครื่องขวาง ไปในทางที่เฮ็ดให้เจ้าของตกต่ำ ไปในทางที่บ่แม่นมิจฉานั่นแหละ นั่นแหละ อาชีพการงาน ถ้าเข้าใจดีแล้วว่าคนเฮาก็แค่ว่าเกิดมาหากินส่ำตาย ก็ประกอบอาชีพ อันใดที่มันบ่เป็นเครื่องขวางพระนิพพานนั่นแหละ นั่นแหละ สัมมาอาชีโว นั่นแหละ สัมมาวายาโม มีความเพียรพยายาม ที่สิฝึกหัดปฏิบัติตน หรือข่มเหงจิตใจของเจ้าของเอง ให้มันน้อมไปในทางที่ตามความเป็นจริง หรือไปในทางที่ให้มันพ้นออกจากทุกข์ได้ สัมมาสติ ความคิดเปรียบเทียบระลึกนึก อันนั้นผิด อันนั้นถูก อันนั้นควร อันนี้บ่ควร อันนี้ประโยชน์มาก อันนี้ประโยชน์น้อยนะ ก็ว่าไป อันนี้มีผลข้างเคียง เฮ็ดให้ผู้อื่นได้รับโทษ รับหยังก็ว่าไป มันเป็นกับสัมมาสมาธิเองดอกบาดนี้ จิตมันก็ตั้งมั่น ตั้งมั่นในธรรม ตั้งมั่นในความจริง ตั้งมั่นในหนทางออกจากการเวียนว่ายตายเกิด มันก็เข้าสู่สัมมาวิมุตติเองดอก ถ้าเฮาบ่สั่งสมตอนนี้ ไปสั่งสมตอนใด สิไปรอยามใด รออายุหลายก่อน บ่ทันได้เฒ่า เฒ่าก่อนจั่งสิมาปฏิบัติ ไปจั่งซั้น เกษียณก่อน ลูกใหญ่ก่อน ลูกได้ฐานะมั่นคง ได้งานอันเป็นหลักเป็นฐานก่อน จั่งซี้บ่ บ่แม่นติ โอ้ย ยากนำหลานแหละ ตอนว่าไปมันสิเป็นจั่งซั้นแหล้ว นั่นแหละ ถ้ามีโอกาสเฮ็ดโลด ลักษณะว่าดึงกันไปแหม เหมือนกับบุญกับบาป บุญกับบาปเปรียบเสมือนว่าคนสองคนปล้ำกัน ถ้าเฮาออกกำลังไปทางบุญหลายๆ บุญมันก็ชนะ ก็ปล้ำมาได้ ชนะมาเรื่อย แต่ละมื้อ แต่ละมื้อตั๊ว บาปเหมือนกับ นั่นแหละ ถ้ามันอ่อนกำลังลง เฮาบ่เห็นนำมัน คือชั่วเฮาฝืนไป เฮาฝืนมาสวดมนต์ทำวัตร เฮาฝืนมาภาวนา เฮาฝืนท่องบทสวดต่างๆ จั่งซี้ ฝืนเอา นั่นแหละ เอิ้นว่าออกกำลังกายให้มัน ออกกำลังกายให้ใจ ให้เกิดกำลังใจ เอิ้นว่าบาปกับบุญเปรียบเสมือนว่าคนสองคนปล้ำกัน ผู้ใดมีกำลังมาก ผู้นั้นก็ชนะ ผู้ใดอ่อนไหวไปทางบาปก็บาปชนะ ผู้ใดอ่อนไหวไปทางบุญก็บุญชนะ ไปเฮ็ดไปจั่งซี้ตั๊ว นั่นแหละ หรือเพิ่นสิเปรียบเทียบอีกอย่างหนึ่ง บาปกับบุญเปรียบเสมือนเรื่องเวรกรรมนี่ กุศลกรรมกับอกุศลกรรม อันใดมันแฮงกว่ากัน เปรียบดุจเสมือนว่าหมาไล่เนื้อ สมมุติว่าหมาไล่กระแตนี่เนาะ ถ้ากระแตมันมีกำลังกว่าหมา มันก็แล่นบ่ทัน ก็ขึ้นกกไม้ได้ นั่นคือความฉลาด เป็นกุศล เป็นจั่งซั้น ถ้ากระแตมันกำลังอ่อน หมาก็กัดคอมันสิตายซ้ำ นั่นแหละ อย่าใจอ่อนกับมันหลาย เกิดตายมันพอแฮงล่ะ คือว่าแล้วมันตาบ่เห็นเนาะ มันระลึกนึกถึงอดีตบ่เป็นซื่อๆ มันก็เลยพ่ายแพ้ พ่ายแพ้แก่ความเห็นผิด พ่ายแพ้แก่กิเลส กิเลสก็คือวัตถุสมบัติต่างๆ นานาที่พวกเฮาหานั่นแหละ กิเลส 1,500 อย่าง ทั้งที่มีวิญญาณและไม่มีวิญญาณ กิเลส สิ่งที่เฮาอยากได้ ที่มีวิญญาณกับบุคคล สัตว์ต่างๆ นี่ เอิ้นกิเลส ไล่ไปที่มันมีจักอย่างก็ไล่เอาตัว หลายคักปานนี่ คือคนอยากได้ผู้นั้นผู้นี้มาเป็นสมบัติของตน คือเมีย คือผัว คือครอบครองลูก ครอบครองหลาน สมบัติที่มีวิญญาณเว้ย สัตว์เลี้ยง มันนี่สมบัติที่มีวิญญาณ และสมบัติที่ไม่มีวิญญาณ สวิญญาณกทรัพย์กับอวิญญาณกทรัพย์ ภาษาบาลีเพิ่นว่า สมบัติที่บ่มีวิญญาณก็นี่แหละ ต้นไม้ เรือน รถ เงินทอง หมู่นี้แหละ พวกนี้ นั่นแหละเอิ้นว่ากิเลสตัณหา บัดนี้ก็เพิ่นเอิ้นว่า ถ้ายังมีความอยากได้ในสิ่งเหล่านี้ เรียกกิเลสวัฏ ความคิดจะหมุนไปในความอยากได้ อยากดี อยากมี อยากเป็น ในกองกามกิเลสอันนี้ ก็ทำให้เกิดกรรมวัฏนั่น ฐานที่ตั้งแห่งกรรมคือจิตเจตนาในการกระทำนี่เอง เอิ้นกรรมวัฏ เมื่อกระทำสิ่งใดลงไปแล้ว สำเร็จด้วยอารมณ์ความรู้สึกในความพอใจและไม่พอใจแล้ว ต่อมา วิบากวัฏ เฮาก็ต้องรับสิ่งที่เฮาเฮ็ดไว้ ฉะนั้นถ้าผู้ใดเข้าใจจุดนี้ได้ คนเฮาที่บ่เคยทำผิดบ่มี คนเฮาที่บ่มีบาปเลยบ่มีเด้ มีเยอะแยะมากมายเลย ฉะนั้นเฮาจึงทำบุญหนีบาปมั่ง ถ้าฉลาดแหลมคมยิ่งกว่านั้นก็มา นี่หนทางออกจากเวรกรรมเก่า อานาปานสติ นำมันอยู่หม่องนี้หั่นตัวบัด นั่นแหละ แล้วตอนนี้มันมีความเป็นห่วงกังวลหลายอย่าง ทั้งการทั้งงานนั่นแหละ การเงิน การงาน การอาชีพ พ่อแม่ ลูก ผัว เมีย ฐานะต่างๆ อยากให้ผู้นั้นเอาจั่งซี้ ก็เข้าใจดีอยู่ แต่ว่าแย่งชิงมันมาแน่ แย่งความคิดเห็นจากกองกามกิเลส แย่งออกมา แย่งมาหยัง แย่งมาภาวนา แย่งมาสวดมนต์ แย่งมาในการทำบุญทำทาน บุญก็ต้องบุญจริงๆ แย่งมันออกมา นั่นแหละจั่งว่าปล้ำกัน ความอยากได้ก็กองนี้ ความอยากไปนิพพานก็กองนี้ อย่างนี้ อันนี้คือกองกามกิเลส อันนี้คือความอยากไปนิพพาน ปล้ำกันเอา มื้อใดสิพ่ายแพ้แก่สิ่งใด มื้อใดสินั่น ถ้าสิเว้าโดยสรุป จริงๆ แล้วก็ การทำงานกับการปฏิบัติธรรม ถ้าเฮาเข้าใจดีแล้วนะ มันไปนำกันได้ งาน เงิน อาหาร ยาสูบ สิ่งอาศัย เป็นเครื่องอยู่ เป็นเครื่องอาศัยของร่างกาย ธรรมเป็นเครื่องอยู่ เป็นเครื่องอาศัยของใจ อันนั้น ให้มาฝึกหัดปฏิบัติธรรม ทรงฌาน เจริญฌาน หรือทำสมาธิ อย่าเอาความรู้สึกออกจากกาย นี่ คือที่แนะนำอยู่เรื่อยนี่ กายก็ทำงานไป ใจก็ทำไป ใจก็อยู่กับธรรม เรียกว่าวิหารธรรม เฮาสร้างวิหารธรรมขึ้นมาอันหนึ่ง ที่บอกว่าจับจุดอุณาโลมเด้อ นะ เฮ็ดเป็นจิตหนึ่ง ตั้งอยู่ เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ให้เกิดความตั้งมั่น ตั้งในกาย ณ จุดใดจุดหนึ่งของกาย ที่เฮาเอามาตั้งไว้ตรงกลางหน้าผาก อยู่นี่ ความคิดมันบ่ออกจากความรู้สึกในกาย ความคิดบ่ออกจากนิ่มๆ นุ่มๆ กลางหน้าผากนี่ ต้นๆ อยู่หน้าผากนี่ บ่อนๆ อยู่หน้าผากนี่ หยังอีกล่ะ หมุนๆ วนๆ ลมหัวกุดน้อยว่าไป แล้วแต่ความรู้สึกไผสิถ่ายทอดมาเป็นภาษา เฮ็ดอยู่แค่นี้ ส่วนร่างกายก็ทำงานไป ใจก็บ่ต้องไป ความคิดนะ คือบ่ไปปรุงแต่งในความอยากได้อยากดีอิหยังของมัน ก็เลยว่า เอาอาการปีติเนี่ยเป็นอาหารของใจ ชื่อว่าเป็นวิหารธรรม ส่วนร่างกายก็ทำงานไป เพราะว่าร่างกายมันต้องอาศัยอาหารนะ ถ้าเฮาบ่ทำ ก็บ่มีผู้ใดเฮ็ดให้ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ร่างกายก็เลยต้องทำไป คือต้องแต่ละมื้อแต่ละเว็นนะ เฮาต้องแย่งชิงกัน แต่ละนาทีแต่ละชั่วโมง เฮาแย่งชิงกัน นั่นแหละ มันมีสติระลึกรู้ได้อยู่ดอกนา แยกแยะ มันบอกว่าให้ชิงกัน แย่งกัน ผู้ใดสิมีกำลังมากแต่ละมื้อแต่ละมื้อ อย่างน้อยๆ ก็มันอยู่กันนะเว้ย แม่นบ่ล่ะ บาป บาปอกุศลนี่ 12 ชั่วโมง บุญกุศลนี่ ก็มันได้ 12 อยู่กันไป อยู่กันไป มันไคอยู่เด้ แต่ว่าถ้าบาปมันเหนือกว่า มันสิค่อยไปตามเด้ บาปอกุศลนั่น มันสิเหนือขึ้น เหนือขึ้น เหนือขึ้น บุญก็เลยบ่มีกำลัง มันเหนือขึ้นแบบใด บางทีก็อยากได้หลายๆ เลยไปเป็นหนี้เป็นสิน ไปยืมมา ไปยืมเงิน ยืมนั่น ยืมนี่ ไปรับปาก ตายอะไรอย่างเลย ทับซ้อนกันเข้า ทับซ้อนกันเข้า เลยบ่มีเวลา เลยบ่มีเวลามาฝึกหัดอันนี้ ต้องเดินทางไปหาผู้นั้น หาผู้นี้ คุยเรื่องนั้นเรื่องนี้ ใช้กำลังต่างๆ ในการปลูกผักปลูกหญ้า หาปูหาปลา เลี้ยงสัตว์ สารพัดแต่สิเฮ็ดไปนั่นแหละ เป็นจั่งซั้น ฉันก็เลยว่าแย่งชิงกันไว้ไง ในใจเฮามันมีคนสองคนอยู่แล้วแหละ มันมีสองความคิด มิจฉากับสัมมามันอยู่นำกันอยู่แล้วนะ ก็เลยว่าชิงกัน แย่งกัน ผู้ใดสิมีกำลังมากกว่าในมื้อนั้น มื้อนั้น มื้อนั้น ถือว่านะ มื้อหนึ่งๆ นี่ คิดไปทางบุญกุศลนี่ ได้ 13 ชั่วโมง นั่นบาปพ่ายแพ้ไปแล้ว อกุศลมันพ่ายแพ้ไปแล้ว 1 ชั่วโมง แม่นบ่ แต่ส่วนมากมัน 24 ชั่วโมงเต็มทุกวินาทีที่เนาะ ถ้าสิอันอกุศลเต็มนี่เนาะ นั่นแล้ว มันเฮามีโอกาสแล้ว เฮาจึงมีสติระลึกเข้ามาว่า มื้อนี้คิดไปในทางบุญกุศลนั่นเท่าใด คิดไปในทางบาปกุศลเท่าใด ก็เปรียบกันตัวบัดนี้ สติแยกแยะระลึกรู้ อันใดมากอันใดน้อย ก็แย่งชิงกัน บางพวกมันเต็ม 100 เปอร์เซ็นต์เลยในทางอกุศลนี่ เต็ม 100 เปอร์เซ็นต์เลย สิแย่งมันออกมาจักนาทีหนึ่งก็บ่มีนี่แหม เห็นบ่ มันบ่ได้มีโอกาสเด้ นั่นแหละ จั่งพลัดพรากออกจากทางสายบุญสายกุศล จั่งพรากออกจากหนทางของผู้รู้ เข้าใจบ่นี่ พรากออกจากผู้รู้ รู้หยัง รู้ความจริงนี่แหละ เรียกว่าศาสนาพุทธ พรากออกแล้ว ถูกแย่งไปแล้ว การกระทำเวรกรรมทั้งหลาย ในกองการกิเลสวัฏ กรรมวัฏ วิบากวัฏ คือผลของการกระทำแล้ว ไปเกิดอยู่หม่องที่มีสงคราม ไปเกิดอยู่ตรงที่อดอยากแห้งแล้ง ไปเกิดอยู่ในสถานที่ที่มีโรค ไปเกิดอยู่ในสถานที่ที่ติดได้หลายอย่างในมิจฉาทิฏฐิ คือพวกนิโกรจั่งซี้เนาะ พวกไอ้เอธิโอเปียจั่งซี้ บางคนมีปัญญาดี แต่ว่าประเพณีตลอดอิทธิพลทางศาสนา หรืออิทธิพลทางความเชื่อเนี่ย ข่มไว้บ่ให้สามารถเฮ็ดได้ นี่จั่งซี้ก็มีเด้ นั่นแหละ คือว่านั่นลุ่มน้ำอเมซอน มีความยาวตั้งหลายประเทศ เป็นแหล่งที่อุดมสมบูรณ์ คนเป็นหยังคืออดอยาก คนเป็นหยังคือบ่กล้าเข้าป่า คนเป็นหยังคือบ่กล้าไปกินสิ่งเหล่านั้น นั่นแหละ คำว่าอกุศลมันทับมันท่วม ถึงสิคิดได้ แต่ว่าคน 100 คนนี่ห้ามไว้ เห็นบ่ จะไปมันสิบ้านเมืองฉิบหายเด้ ลักษณะนั้น นั่นแหละ นั่นแหละหลายอย่างวิบาก ถ้าเฮาคิดได้แนวนี้ เฮาก็ฮู้อยู่ตั๊ว ได้ใจ ได้ธรรม รู้ความคิดเจ้าของเอง ทันความคิดเจ้าของเอง ได้ใจได้ธรรม ก็ต้องใส่วิธีการคิดนึกเข้ามาไปทางสิเป็นกุศลธรรมตั๊ว แม่นบ่ล่ะ อันใดใดๆ ในโลกนี่สิสู้ สมบัติอันยิ่งใหญ่ก็คือใจกับธรรมเท่านั้นเด้ ใจที่เข้าถึงความจริงเด้ เข้าใจบ่นี่ ใจที่เข้าถึงผู้รู้ ความรู้ ใจที่เข้าถึงหนทางอันออกจากทุกข์นั่นแหละ เลยเอิ้นว่าศาสนา ศาสตร์ก็คือวิชาความรู้ต่างๆ นั่นแหละ ศาสนาหนทางเดินของผู้รู้นั่นแหละ หลายสิ่งหลายอย่างที่ให้ทุกคนน้อมเข้ามาเพื่อให้รู้จักตนเอง ให้รู้จักแนวคิดของเจ้าของเด้นี่ ที่เว้ามานี่ เฮาบ่เว้าเอายอดให้ จักบ่ เฮาบ่บอกว่า ทอดไข่อยู่ในตู้เด้อ ต้มมาม่าเอาเด้อ อยู่ในหั่นล่ะ เฮ็ดไว้แล้ว ต้มน้ำไว้แล้ว แม่นบ่ล่ะ ข้าวก็นึ่งสุกแล้ว ไปจกกินเด้อ ตั้งไว้หั่นครบเบิดแล้ว เฮาบ่เว้าเรื่องนี้ เฮาสิเว้าเรื่องต้นมัน ให้ทุกคนมีความคิดเป็นของเจ้าของตั๊ว แม่นบ่ล่ะ ให้คิดได้ด้วยตนเอง สัมผัสได้โดยตนเอง นี่แหละ เป็นหยังคือเว้าตั้งต้นมันแบบนี้ ถ้าว่าเอาแต่ยอดมันบ่เข้าใจเนาะ รู้ปล่อยรู้วาง รู้ปล่อยรู้วาง สิ่งใดเกิดสิ่งนั้นดับ จังซี้ มันยอดเอาเด้ จักบ่ล่ะ ทุกอย่าง เอ้ย นะ ทิ้งเลย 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 จังซี้ มันยอดเบิดแล้วเด้นั่นน่ะ แต่ว่าไม่รู้วิธีทำ เห็นบ่ อันนี้ว่าเฮาบอกวิธีทำ ทำทางใจเฮานี่แหละ วิธี เฮาบอกวิธีให้นะ ทุกคนไปใส่เบ็ดนี่เนี่ย บ่แม่นขุดเหยื่อกับเบ็ดให้เลย แล้วก็บอกหม่องไปใส่พร้อม แต่ว่าบ่ฮู้จักว่าเฮ็ดเบ็ดนั่นเฮ็ดจั่งใด เหลาเบ็ดแนวใด คันเบ็ดแนวใด ถักเบ็ดแนวใด หยักเบ็ดแนวใด เห็นบ่ เนี่ย แต่นี่เฮาบอกตั้งแต่เริ่มต้น เอาไม้นั่นเด้อ มันจั่งเหนียว เอาไม้นั่นเด้อ มันจั่งหนวบเนือดไปตามนั่นได้นะ ไม้นี่มันหักเร็ว แม่นบ่ เอาด้ายแบบนั้นเด้อ ด้ายแบบนี้เด้อ เอาเบ็ดเบอร์นั้นเบ็ดเบอร์นี้เด้อ มันจั่งคมก้นป่องเด้อ ก็ว่าไป นั่นแหละ จั่งซั้น จึงพยายามเน้นพื้นฐานให้แต่ละคน เน้นพื้นฐานให้ นิพพาน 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 สิไปฮู้จักบ่ เนาะ บอกวิธีให้ หลายๆ อย่างก็คิดเอานั่นแหละ ถ้าเฮาบ่สั่งสมไว้ตอนนี้ สิไปสั่งสมตอนใด แม้กระทั่งคำว่า โอ้ย อิหยังกะด้อ ภาษาจั่งซี้ เกิดมาหากินซ้ำตายหนึ่ง ก็ไล่เอาเบิ่งนั่นแหละเว้ย บัดนี้เฮาก็ยังอธิบายให้ฟัง เกิดมาหากินซ้ำตาย ผู้ใดก็คิด ก็ฮู้จักแล้ว แต่ว่าวิธีมันนี่ วิธีที่เข้าใจความจริง ต้องบอกว่า ปู่เจ้าตายหรือยัง ย่าเจ้าตายหรือยัง ปู่ของปู่เจ้าตายหรือยัง นี่มันก็คิดได้เลย แม่นเด้เนาะ เนี่ย ผู้นั้นก็ตาย ผู้นี้ก็ตาย คนรวยเขาก็หากินไปแค่เพียงตาย ซ้ำตาย คนจนก็หากินไปซ้ำตายหนึ่งเด้เนาะ เนี่ย เขาก็ให้ต้นเหตุการคิดมันตั๊ว ให้ต้นคิดนำ นั่นแหละ แต่วิธีฝึกนี่ก็เน้นเอาแบบจำเพาะเจาะจงคักแล้วเด้ จำเพาะเจาะจงเอาเฉพาะตนแล้ว อย่าหนีออกจากความรู้สึกในกายเด้อ ถ้ามันตั้งมั่นแล้วเจ้าของสิฮู้เอาเองดอก คำว่าปล่อยวางบ่แม่นคิดเอา คำว่ารู้ก็บ่แม่นคิดเอาเด้ คนละเรื่องกันเลยเด้ แต่ก็อาศัยการคิดนั่นแหละจึงรู้ คิดหาวิธีทำเด้ สิบอกให้ ว่าล่ะ เมื่อกระทำเป็นแล้วก็ อ๋อ ทำแบบนี้นี่เองตั๊ว นะ จึงถามหมู่ภิกษุสงฆ์เฮานี่ บางทีเฮาถามเอายอดมัน คิดจะไปหั่นไปนี่อยู่บ่ ถามเอายอดมันเด้นี่ แต่ว่าเขาบ่ฮู้จักเด้ เข้าใจบ่ล่ะ อันนี้ ว่าสิไปหั่น ว่าสิไปนี่อยู่ แน่ คือมันบ่อยู่ในปัจจุบันเด้ เข้าใจบ่ล่ะ นี่ เฮาต้อง คำตอบมันคือเฮารู้แล้วล่ะ ว่าถ้าเขาตอบว่าอยากไปหั่นอยู่ อยากไปนี่อยู่ อยากไปจั่งซั้น อยากไปจั่งซี้อยู่ อันแบบซื่อๆ เฉยๆ อยู่นี่เคยมีบ่ หั่นนะ นี่คือถามเอายอดมันคือกันเด้ ไผสิเว้ามาแนวใดก็ซื่อๆ บ่กังวล บ่เร่าร้อน บ่เบื่อ หั่นนะ เข้าใจบ่ เบื่อหรือบ่เบื่อก็มันบ่มีนะ เข้าใจบ่นี่ บ่เบื่อบ่เซ็งนะ ธรรมดาอยู่ บ่คิดอยากไปพุ้น เดี๋ยวอยากไปพี้ เข้าใจบ่ล่ะ บ่อยากเห็นไผนี่แหม สมมุติว่า เพิ่น เขาเจ้าสาหรือว่า ผู้นั้นเพิ่นเก่งเด้อ อรหันต์เด้ เพิ่นแบบนั้นแบบนี้เด้อ เฮาก็ซื่อๆ อยู่นี่แหม เข้าใจบ่ล่ะ นี่คือถามเอายอดมัน พวกคิดอยากไปเด้บัดนี้ มันบ่ภาวนา เข้าใจบ่ล่ะ มันไม่ทำความรู้สึกให้อยู่กับตน ภาวะนี่ต้องทำความรู้สึกขึ้นกับตน นานี่มันแปลว่าจิต แปลว่าใจ แปลว่าความรู้สึก ภาวนา ทำให้เกิดขึ้น คำแปลที่เขาเจ้าแปลออกมาแม่นบ่ล่ะ ทำหยังให้เกิดขึ้น ทำความรู้สึกให้เกิดขึ้นอยู่กับกายในตน ภาวนาแปลว่าจั่งซี้ ภาวนาคือความรู้สึกนี่ เข้าใจบ่ล่ะ อันนั้นคือคำแปลโดยภาษามัน พัฒนาความรู้สึกให้อยู่กับตัวเอง นี่ว่าภาษาย่ำเข้าไปอีก มันบ่อยู่กับตัวเอง ยังคิดอยากไปพุ้นอยากไปพี้อยู่ เห็นบ่ อยู่ซื่อๆ มันบ่เบื่อเด้ เรียกว่าล่ะ พอเข้าใจคำว่ามันบ่เบื่อเด้ ก็มันบ่มีหยัง มันสิเอาหยังมาเบื่อ เข้าใจบ่ล่ะ เมื่อบ่มีความคิดอยากไปพุ้นอยากไปพี้ มันบ่เบื่อ มันบ่เซ็ง เข้าใจบ่ มันบ่เบื่อ มันบ่เซ็ง มันซื่อๆ อยู่นั่นแหม ไผสิมาก็บ่สะอื้นสะออนหยัง บ่มีสิ่งใดๆ บ่ตื่นเต้น บ่ตกใจ ธรรมดาอยู่แค่นั้นแหละ เห็นไหม ไผมาไผไป หรือเฮาสิอยากไป มันบ่มีไป บ่มีมา บ่มีที่ไป บ่มีที่ไป บ่มีที่มา นี่ถามเอายอดมัน ถาม คือถามเขานั่นน่ะ แต่งของไว้แล้วหามึงนี่เนาะ แท็กซี่ แต่งของไว้แล้วเด้ สิไปอะ โอ้ บ่ปรึกษากูเลย ว่ากูบ่รู้บ่เนาะ ที่จริงก็บ่รู้ดอก เดาเอา มันเดาถืกซื่อๆ เนาะ มันไปถืกกับเขา เขาเว้ากันไว้ซื่อๆ เขาคิดกันไว้แล้วนะ เดาเอา เฮานี่อาศัยลูกมั่วนิ่ม อาศัยมั่วนิ่มเอาเด้ ถ้ามันบ่ถืกก็ขอโทษเอา เนาะ ตาจร ถ้ามันบ่ถืกก็ โอ้ ขอโทษ แต่ว่า จนเสือกถืกบ่ซุอันที่หามึงนี่ เดาแม่น นะ ถ้าเฮาอยู่กับเฉพาะความรู้สึกตัวของเองตลอด บ่มีเบื่อ บ่มีหน่าย บ่มีเซ็ง บ่อยากไป บ่อยากมา บ่มีอิหยัง บ่สะอื้นสะออนกับสิ่งใด บ่สะทกสะท้าน บ่หวั่นไหวเด้ มันก็อยู่ของมันไปจั่งซั้นเด้ บ่มีเกิดพร้อม บ่มีตายพร้อมเด้ บ่มีเกิด บ่มีตาย บ่มีเบื่อ บ่มีหน่าย บ่มีใดๆ ทั้งสิ้นเด้ บ่เซ็ง ผู้ใดเว้าแนวใดก็มันก็ซื่ออยู่ จักว่าล่ะ นั่นแหล้ว จั่งถามว่าผู้ใดภาวนาเป็นแบบนี้หรือยัง ถาม ได้แบบนี้หรือยัง ถ้ายังอยากไปอยู่นิดๆ มันก็อยากไปนิดๆ นั่นแหละ มันก็อยากไปหลายๆ แล้ว บ่ว่านิดๆ ดอก เพราะว่าการไปบางทีมันไปประสบพบเหตุ ประสบการณ์ เหตุการณ์เฉพาะหน้า แม่นบ่ ไปสร้างอารมณ์ในเหตุการณ์เฉพาะหน้าก็มีเด้ เนาะ นั่นแหละ จั่งว่าให้มันตั้งมั่นคักๆ ซะก่อน อยู่ในความรู้สึกตัวเองจนจับความรู้สึกเมื่อไหร่ได้เมื่อนั้นพุ้นล่ะ มีเกิดหยังขึ้นปั๊บเข้ามาในความรู้สึกตัวเอง หน่วงเข้ามาโลด ผู้บ่หน่วง ผู้ลมก็ลมเข้ามาโลด เข้าใจบ่นี่ ผู้ลมก็ลมโลด ผู้หน่วงๆ บนหัวบนหน้าผากก็หน่วงเข้ามาโลด เกิดหยังขึ้นปั๊บดึงเข้ามานี่ปั๊บโลด การคุยเจรจาปราศรัยกันก็คุยไปตั๊ว ความรู้สึกมันสิบ่แล่นไปตามการโต้ตอบกันเด้ เข้าใจว่าล่ะ พี้ เฮาอยู่พี้ นั่นแหละ ให้มันตั้งมั่นซะก่อน ให้มันเป็นตั้งมั่นกับความรู้สึกอยู่ในกาย เขาเจ้าให้กายยึดหลักไว้ เป็นดุจดังว่านกงอนไถ จักบ่นี่ เวทนา แต่จะต้องในเวทนา ความรู้สึกที่อยู่ในกาย เห็นบ่นี่ กายในกาย เวทนาในเวทนา นี่ จิตมันคุมเบิดอยู่แล้วล่ะ จิตเวทนากาย จิตกายเวทนาเบิดอยู่แล้วล่ะ เพราะทุกสิ่งทุกอย่างเกิดจากจิต ความคิดนั่นแหละ บ่ต้องไปปรุงแต่งว่าจิตไม่ใช่ความคิดนะ บ่ต้องไปสนเขาดอก ถ้าเฮาบอก เอา ถ้าว่าจิตบ่แม่นความคิดนะ คิดถึงบ้านดู แม่นอีหยังซั่น แม่นบ่ล่ะ จิตตอนนี้มึงตั้งอยู่ไส มึงสิให้ความหมายไปทางใด ความจริงมันก็ไป สัญญาเกิดขึ้นแล้ว เห็นบ่ล่ะ ทั้งๆ ที่บ้านบ่ได้อยู่หน้าต่อหน้าเฮาเด้ แท็กซี่ตอนนี้มึงอยู่นี่ คิดถึงบ้านดู รูปบ้านก็เกิดขึ้นในตา ในความทรงจำโลด แม่นบ่ นั่นแล้ว แม่นหยังซั่น จิตคือหยังซั่น จิตไม่ใช่ความคิดอย่างโน้นอย่างนี้นะ แต่ว่าผู้ซั่นกูบ่เห็นบวชเด้ล่ะเนาะ นี่เด้ เว้าแนวใดก็ซ่าง มันบ่คือเนาะ แล้ว ถ้าเฮาควบคุมบ่ให้มันไปคิดถึงหม่องใด มันก็บ่มีหยังเลย บ่มีฮอดจิตพุ้น อย่าว่าล่ะ เอาแม่ มึงกล้าถึงหม่องนี้บ่ แม่นบ่ล่ะ ถึงหม่องนี้หรือยัง มันบ่มีฮอดความคิดพุ้น มันบ่มีอิหยังเสียเลยซ้ำ ซื่อมันซื่อๆ ได้ว่าง สุญญตา สุญญตาวิโมกข์ ไม่คิดไม่นึก มันเป็นแค่มาสื่อสารพอได้บอกกันซื่อๆ ได้ล่ะ แต่บ่คุยกัน บ่เอาสมมุติมาคุยกัน สิเอาหยังคุยซั่น เพราะว่าอันนั้นมันมีแนวคุยเหรอ บ่มีแนวเว้าได้เหรอเด้นั่นน่ะ นั่นแหล้ว มึงวาดภาพอากาศได้บ่ล่ะ เนาะ กูเป็นบ้า คันถ้าผู้ใดไปวาดภาพรูปอากาศได้แหมเนาะ นี่ทั้งๆ ที่เห็นอยู่นี่มันมีอยู่บ่นี่ เอามาให้กูเบิ่งดู แม่นบ่ ว่ามีบ่ซั่นจั่งซี้ เอามาให้กูเบิ่งดู แน่ ก็แบบนั้นเลย วาดภาพให้กูเบิ่งนะ รูปอากาศเป็นจั่งใดเนาะ นั่นแหละ ไผสิให้ความหมายมันใดก็ซ่าง ตัวที่บอกว่าความรู้สึกบ่มีนั่นน่ะ เป็นอันว่าโอเคแล้ว เข้าใจบ่ล่ะ แต่ตัวนี้ตัวเองต้องทดสอบตัวเองเด้ ตัวเองรู้ได้เฉพาะตนเองเด้ บ่มีผู้ใดมารู้ความรู้สึกไผได้เด้ เข้าใจบ่ล่ะ เอาเถอะหน้าเนาะ ความรู้สึกข้างในพี้เด้ บ่แม่นความรู้สึกทางกายว่าร้อนว่าหนาวเด้ มันบอกตามอากาศได้อยู่อันนั้นเนาะ มันบอกตามอุณหภูมิได้อยู่ มึงร้อนอยู่บ่ บ่แล้ว ซั่น เหงื่อย่อยซ้ำซางอยู่ เทิงแดด มันสิตั๋วได้ติ แต่เจ้าของมันตั๋วบ่ได้แหมเนาะ นั่นแหละ ถ้าคนภาวนาสยาง ผู้อยู่กับลมก็ลมไปเลย หรือถ้ามันขึ้นมาเอาอาการปีติอย่างใดอย่างหนึ่ง แต่ว่าเฮาเน้น สำหรับอยู่หม่องนี้ให้เน้นจุดเดียว บ่ซั่นมันหลาย มันบ่มีหลัก มันลอย เห็นบ่ แต่ว่าเรื่องปีติห้านี่ เดี๋ยวก็ขนลุกอยู่ กับปีติอย่างหนึ่ง แน่ก็ยังสงสัยผีบ่ เห็นบ่ เขามาเอาบุญนำกูบ่มั่ง อันนั้นบ่ นี่บ่มั่ง นี่ มันยังมีหลายคำตอบและเหตุผลนะเนาะ บัดนี้เอาตั้งมั่นตัวเดียวนี่ น่วงๆ หน้าผากโลดเด้อ ไผก็ดี บัดนี้เฮาจั่งค่อยดึงปีติต่างๆ ออกมาใช้ประโยชน์มันนัก มันเป็นของที่มีประโยชน์อยู่ นั่นแหละ จั่งดึงมาใช้ หมายถึงว่า บ่จำเป็นต้องไปหาความหมายทางนอกอีก เรียกว่า ที่จริงบ่ไปฟังไผอีกก็ได้เด้ ถ้ามันเข้าใจแล้ว ควบคุมเฉพาะตัวเองโลด แม่นบ่ล่ะ เฮาบ่หาแต่ไปฟังผู้นั้นเทศน์ว่าจั่งซั้นจั่งซี้ จริงไหม มาถามเฮา เอ้า ผู้ใดจริงกับสิ่งใดก็ยึดติดกับสิ่งนั้นแหละ ผู้ใดไม่จริงกับสิ่งใดก็ยึดติดกับสิ่งไม่จริงกับสิ่งนั้นแหละ แม่นบ่ล่ะ นั่นแหล้ว อันถืกอยู่บ่ นั่น ก็ไปยึดกับถืกนั่นแหละ ถูกหรือจริง ก็ไปยึด ไม่จริงไม่ถูก เจ้าก็ไปยึดกับไม่จริงไม่ถูกแหละ มันบ่มีผิด มันบ่มีถืกเด้ ผู้บ่คิดหยังดอกเนาะ ผู้คิดเนี่ยคือหาเหตุผลสรุปผิดถูก นั่น ตั้งให้มันอยู่ในนี่โลดนะ มันบ่ไปรับรู้ของไผมาดอกนา น่วงๆ อยู่หน้าผาก อยู่หัวเฮานี่โลดนา มันบ่ไปผิดไปถืกกับไผ มันบ่ไป มันบ่มากับไผเด้ มันอยู่กลางเด้นั่นน่ะ โอ้ย ละนิวรณ์ห้าตัวเดียวนั่นก็พอแล้ว มันสิไปมีหยังอีก ละนิวรณ์ห้า บ่กังวลในความยินดีพอใจในรูปรสกลิ่นเสียง เข้าใจบ่ล่ะ บ่สงสัยใด มันก็บ่สงสัยตัวมันบ่คิดออกแหม มันอยู่หม่องนี้หนึ่งแหม เห็นบ่ล่ะ วิจิกิจฉาบ่มี อุทธัจจะ ความโศกเศร้าเหงาหงอย หรือเศร้าซึม ความท้อถอย ความอ่อนแอ ความหดหู่ใจ เข้าใจบ่ล่ะ พวกนี้ มันบ่มีแหม ปฏิฆะมันจะเกิดขึ้นได้จั่งใด ท่านบ่คิด แม่นบ่ซั่น ซั่นตั๊ว นั่นแหละ บัดนี้มันอยู่กลางๆ มันบ่มีหยังเด้ มันก็ตั้งขึ้นเรื่อยๆ ความรู้สึกเฮาก็อยู่พี้ เขาเฮ็ดหยังกันก็ซ่าง เถียงกัน เบ้งบ้าง เบ้งบ้าง ตีกัน ฆ่ากันตายก็ซ่าง กูอยู่พี้ เข้าใจบ่นี่ ก็เห็นอยู่เด้ว่าเขาตีกันฆ่ากันตาย แน่ แต่ความคิดของเฮามันบ่แล่นไปตัดสินหยังแหม ยังว่าละความคิด ละความเห็น อย่าเอาความเห็นเจ้าของไปยืนยันตัดสินกับไผ ทั้งๆ ที่มันเห็นอยู่นี่แหละ นะ ก็เลยว่าให้ทุกคนนะ อยู่นี่ อยู่ไสก็ซ่าง ที่บอกแล้ว ว่าพวกไปนำป่านำดง อย่าออกจากกาย ถ้าเราเอาความคิดออกจากกาย เท่ากับย้ายที่ทุกข์ ย้ายภพใหม่ เกิดใหม่ อยู่จั่งซั้น บัดเฮาย่างปีนขึ้นตามทาง ทางเล็กทางน้อย ทางขึ้นก้อนหินต้นไม้หยังอยู่ก็แล้วแต่ แต่ความรู้สึกอยู่ในกาย มันบ่ได้ไปอยู่นำต้นหินและก้อนไม้ แล้วมันก็บ่ได้อยู่ในอดีต สมมุติว่าเฮาสิไปสกล เฮาคิดไว้แล้ว นั่นเฮากำลังคิดถึงอดีต เข้าใจบ่ แล้วจากนี้สิเมือบ้านแม่นบ่ แต่ว่าตอนนี้อยู่นี่นี่ ปัจจุบันนี่ยังบ่รู้ตัวนี่ สิเมือบ้าน ความทรงจำทางบ้านเกิดแล้ว เป็นอดีตเด้นั่น บ่ใช่คิดเด้ ตายเมื่อไหร่มึงก็ไปหม่องหั้นซะก่อน จึงไปตั้งอยู่ตั้งหั้น ตั้งหลักอยู่หั้นซะก่อนนะ อารมณ์ตัวพอใจบ่พอใจพี้เด้ มึงสิไปภพใดบัดนี้ สิเป็นกามภพ รูปภพ อรูปภพ เว้าจั่งซี้มันเข้าใจยาก กามภพ รูปภพ อรูปภพ นั่นแหละ เรียกอธิบายฟังเข้าใจง่ายๆ เอา เพราะว่าจิตมีที่ตั้งก็แปลว่าคิดถึง เห็นบ่ สิใช้คำว่าจั่งใดซั่น แต่บ่คำว่าคิดถึง มันบ่เข้าใจ จิตไม่ใช่ความคิดนะ เขาว่า เป็นหยังก็ซ่าง ให้แม่มึงหยังมายุ่งหยังกับกูเนาะ มึงคือบ่ภาวนา นี่ เห็นว่านี่ กูบ่มีฮอดจิตพุ้น จั่งซั้นตั๊ว นั่นแหละ จั่งว่าหลายความหมายให้ ตามลำดับของไผของมันเด้อ ถ้าสิพูดถึงปัญญาของคนน่ะ มันมีนัยยะ พูดซ้ำๆ พูดบ่อยๆ ฟังบ่อยๆ ฟังซ้ำๆ จั่งสิเกิดความเห็นได้ ความเป็นจริงตามเจ้าของเห็นได้ เข้าใจบ่ล่ะ นั่นแล้ว อีกอันหนึ่งก็ขิปปาภิญญา ไอ้ขิปปาภิญญาแม่นบ่ล่ะ พวกตรัสรู้เร็ว ทันทาภิญญา พวกตรัสรู้ช้า หมายถึงว่ารู้ช้ารู้เร็วนั่นเด้ล่ะนะ จั่งสิเว้าไปใหม่หยังแบบว่าแนวจั่งซี้ก็เลยเนาะ พวกรู้เร็ว พวกรู้ช้า แล้วก็พวกรู้เร็ว พวกรู้ปานกลาง แล้วก็พวกรู้ช้าๆ อันปะทะปรมะบ่ได้แม่นปัญญาเด้นั่น หมาอันนั้น บวชชีเหล่าหรือบวชเหล่าชีนั่น ถามเหล่าเท่านั้นแหละ อันเหล่าที่สี่มันบ่เอามาเว้าดอก แต่ว่าก็เทียบไว้ซื่อๆ นั่นแหละ อันพวกนั้นบ่ได้เอามาเว้า เรื่องปัญญาบ่มีเด้นั่นน่ะ บ่ได้รู้เห็นแจ้ง รู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวงเด้ คำว่าปัญญานี่ รู้แจ้งเห็นจริงตามความจริงในสิ่งทั้งหลายทั้งปวง ในกองสังขารนั่นแหละ เขาเจ้าแปลสั้นๆ แม่นบ่ล่ะ ถ้ารู้แล้ว มันก็ต้องไปตามทางตรงที่ของเฮ็ดไปตั๊ว ตรงไปไสตรงไป มันบ่เกิด อันพวกนั้นบ่รู้เด้นั่นน่ะ อวิชชาเต็มโตอยู่แล้ว ความบ่รู้ ว่าทุกคนสะสมเด้อ พวกใดเกี่ยวกับหลักฤทธิ์ฤทธิ์เดชนั่นน่ะ ฟังเรื่องของพระโมคคัลลาไว้ก็ได้ พวกนี้จะเจ็บตัวหลาย เรียกว่า คนจักฝึกว่าให้เจ้าของมีฤทธิ์มีเดชเพื่อสิไปเรียกลาภสักการะ หรือเพื่อสิให้ผู้อื่นมาเคารพนับถือ หรือเพื่อสิมีอิทธิพลทางการข่มเหงผู้อื่นได้จั่งซี้ เข้าใจว่าเจ้าของมีฤทธิ์มีเดช มันจักทดสอบทดลองเด้ แม่นบ่ล่ะ แต่ในการทดสอบทดลองเพื่อจะเอาชนะเขา หรือให้เขามานับถือตัวเอง หรือเกิดลาภสักการะ สิ่งทั้งหลายนั้นเป็นการบังคับมาทั้งเบิดนั่น กรรมนั้นก็ย้อนหาตนเองคือเก่า บางชาติพระโมคคัลลาเพิ่นก็เป็นมารเด้ ทูสีมารในศาสนาพระพุทธเจ้าองค์หนึ่ง พระวิปัสสีนี่แหละ พระอรหันต์องค์นั้นก็เป็นสาวกของพระพุทธเจ้าเนาะ เพิ่นอยากทดสอบทดลองว่าเพิ่นมีฤทธิ์มีเดช สมณะทั้งหลายเหล่านี้บ่ได้เก่งส่ำเพิ่น เพิ่นก็เข้าหูเขาเด้ นี่แค่นั้น คืออยากทดลอง กว่าที่มีอำนาจเหนือกว่า เขาอยากทดลองนี่ไหม เพิ่นก็เสียดหูนิดนึง พระองค์นั้น พระพุทธเจ้าน่ะเหลือบตาเบิ่งเด้ พอตั้งแต่แม่นตาออกหนีเท่านั้น ลงนรกมาแล้ว คนเฮามักแบบนั้น บัดนี้ก็สอนลูกสอนหลานเจ้าของให้ฝึกอีก ชาติปัจจุบันนี่เพิ่นก็ถืกคือกันเด้ หลานเพิ่นเด้ เป็นมารน่ะ เพิ่นเดินจงกรมอยู่ หลานที่เพิ่นฝึกมาเองเด้ นี่เห็นบ่ มันย้อนขึ้นมา เพิ่นเล่นไสยศาสตร์มนต์ดำ เพิ่นเล่นฤทธิ์เดชต่างๆ ในสมัยนั้น เพิ่นก็สอนให้หลานเจ้าของ ถ้าเฮามีฤทธิ์มีเดช เฮาสิปกครองคน เฮาสิข่มเหง เฮาสิอยากได้หยังก็ได้เอง เพิ่นสิสอนไปหมดล่ะ คนที่อยู่ใต้อำนาจเฮา บัดชาตินี้ก็คือกัน หลานเพิ่น จักชื่อว่าใดล่ะ ลืมชื่อละ เพิ่นเดินจงกรมอยู่ โอ้ย รู้สึกเป็นหนักๆ ท้อง นั่น เดินจงกรมอยู่ เดินไปเดินมา เป็นอึดอัดในร่างกาย เป็นหนักๆ ท้อง มันอิหยังกันแน่น้อ เลยกำหนดเบิ่ง อันส่วนมารผู้เป็นหลานนั่นก็ว่า บ่มีผู้ใดรู้เฮาได้นะ เพิ่นก็กำหนดรู้ ก็รู้ อ๋อ ดูก่อนมารออกมาเถอะ ก็คุยกัน เจ้านี่เป็นหลานข้อยด้วยซ้ำไป นี่ ข้อยเป็นผู้สอนเจ้าในชาตินั้นชาตินี้ ว่าไว้เด้ นั่นแหละ พวกฤทธิ์ๆ เดชๆ หรือว่าพวกอยากได้หูทิพย์ตาทิพย์นี่ มันเรื่องมากอยู่เด้อ สิบอกให้เด้อ มันอยากกังวลกับสิ่งที่ได้ยิน มันอยากกังวลกับตาที่เห็น อยากบ่ล่ะ เพราะตนเองบ่ทันได้ตั้งมั่น โอ้ย เอาอรหันต์ก่อนนะ ไผก็เลย จั่งเอาก็ได้ดอกทีหลังดอก พวกนั้นเนาะ มันจั่งบ่หวั่นไหวกับสิ่งที่ฮู้ที่เห็น ได้ยินได้กลิ่นเนาะ มันแม่นเด้ พวกบ่ทันได้ตัดอิหยังขาดได้ แต่ว่าไปได้ฤทธิ์เดชก่อน เห็นบ่ เทวทัตเป็นได ลง นั่น จั่งซั้นตั๊ว มีฤทธิ์มีเดช พระนาคิตะ พระสาคละ มีฤทธิ์มีเดช เข้าใจว่าเจ้าของสิเก่งอยู่ตลอดติ พระสาคละเนาะ ที่เพิ่นกินเหล้าเมาไหม แม่นบ่ เพิ่นไปปราบพญานาคได้ โอ้ย เขาก็ยกย่อง เขาก็ย่องได้ซั่น โอ้ย พระคุณเจ้าเก่งซั่นจั่งซี้ พระคุณเจ้าปรารถนาสิ่งใดอยากได้อิหยังเป็นที่พอ มีอาหารชนิดใดหรือหยังจะเขาอยากถวายเลย โอ้ย อันนั้นแดงๆ คือตีนนกพิราบแล้วว่าซั่น เหล้า เขาก็ตั้งไว้ทุกเฮือนที่ เขาก็ใส่ขันตั้งเรียงรายสาย ก็นำมาเรื่อย นำมาเรื่อย เมาที่ แต่นั้น จั่งซั้นล่ะ หลงฤทธิ์หลงเดช มันก็เลยเมา เมาเจ้าของ ฤทธิ์เดชนั่น โดยความเห็นผิด กลับมาทำลายเจ้าของ เจ้าของเบิดสติตั๊ว พุทธเจ้าลากไปตั๊วบาดนี้เนาะ เพิ่นบ่ถือลากเองดอก มันก็ให้ผู้อื่นหมดละลาก ลากมันมาเนี่ยตั๊ว เพิ่นว่า ลากไปแล้วนี่ เพิ่นก็มาสอนเอา นั่นแหละ ถ้ามีฤทธิ์มีเดช มันจั่งหลงเจ้าของ ว่าเจ้าของเก่ง เอาซุมพวกนั้นหมู่นี่ ถ้าจิตบ่ทันได้ตั้งมั่นดีพอ ถ้าไปเห็นสิ่งประหลาดประหลาดนี่ เอา ลองเบิ่งแหม ดีบ่ดีหลอนไปเลย เป็นบ้าไปเลยเด้ บ่ซั้นสิฝึกให้ทุกคนตั้งมั่นซะก่อนจั่งออกไปบ่ ตั้งมั่นคักๆ ซะก่อน หมายถึงว่า นึกเมื่อไหร่ได้เมื่อนั้นนี่นะ โตนี่ ตนอุณาโลมนี่นะ ปึ๊บ อยู่โลด แล้วมันสิเกิดหยังขึ้นก็ซ่าง มึงต้องอยู่ในความรู้สึกในกายตรงนี้แหละ อย่าหนีออก อย่าออกหนี หนีออกหรือออกหนีนี่ คือหนีไปคิดกับตัวพะโว้ขึ้นมานั่น ตัวผีนั่น ก็คือเว้าเรื่องของครูบาตึงให้ฟัง เอา คนสูงประมาณ 2 เมตรจั่งซี้นะ ตาออกแสงนี่แหม เหลียวไปเหลียวมาก็เห็นฮุ่งนำมันคือกันนี่แหม เจ้าของนั่งเบิ่งอยู่เทิงเถียงนานี่นะ นั่งอยู่เทิงเถียง มันเหลียวไปพุ้นก็เห็นนำมัน เหลียวก็เห็นนำมัน แต่ว่าเพิ่นบ่ออกจากความรู้สึกในกายเพิ่นเด้ พี้เพิ่นน่วงๆ อยู่พี้ ฮังเข้ม มาแล้วฮังเข้มกว่าเก่าอีก มันบ่ออก ความคิดมันบ่ออก เพราะว่าหยัง บ่แม่นเฮ็ดได้ตอนนั้นเด้ เขาฝึกมาแต่เริ่มต้นแรกเลย เข้าใจบ่ล่ะ เขาเข้มข้นอยู่ในเฉพาะของเขาเลย บ่ค่อยปากค่อยบอกกับไผเด้ นั่นแหละคนภาวนาน่ะ บ่ค่อยไปมั่วสุมดอก บ่ค่อยไปเว้าความนั้นความนี้ เขาก็แลกชวนกันไปหั่นไปนี่ดอก แม่นบ่ล่ะ ลาวสิอยู่แต่ลาวเด้ เพราะหยัง ลาวคุมความคิดลาวให้มาอยู่ในนี่ ลมหายใจนี่ โอ้ย นานๆ เด้ ลาวสิมาเว้าถามนำจักเทื่อหนึ่ง แต่ว่าลาวลมหายใจนี่กับอุณาโลมเกิดนี่ บัดนี้ลมมันหาย นี่ ลาวยืนเดินนั่งนอนลาวถนัดแล้ว บัดนี้ บ่แม่นอุณาโลมหาย ลมหาย ว่าบ่มีลมหายใจเด้ แต่ว่ามีแต่ความรู้สึกอยู่หน้าผากกับขึ้นหัวว่าซั่น ถืกบ่ ถืกแล้ว คุมเฉพาะตรงนี้อีกเนี่ย ไปอีกเป็นปีพุ้นจั่งเว้ากัน มันธรรมดาเด้ ปีละเทื่อหนึ่งเด้เว้า ปีที่ 2 ปีที่ 3 บอกให้ไปธุดงค์ ไปผู้เดียว เฮาบอกเอาเองซ้ำเด้บัดนี้ ไปผู้เดียวเลย ย่างเอาเด้ บ่ให้ขี่รถ ก็ย่างเอาเด้ล่ะ ฮอดยามมามื้อนั้นมื้อนี้ มามื้อนั้นแหละ จั่งซั้นแล้ว นั่นแหละคนภาวนา คุกคีกับไผเด้ ตั้งมั่นดีแล้วเด้บัดนี้ นั่นแหละ บัดนี้ขึ้นหัวนั่นนี่ บางทีก็แช่มชื่นเบิกบาน ปีติปราโมทย์เกิดขึ้นระหว่างทาง โล่งโปร่ง แสงอันนั้นมาเด้บัด แสงสว่าง มันสิเป็นคือแสงไฟไกลๆ เฮาเห็น แต่ว่าลูกใหญ่ๆ ประมาณลูกนั้น ลอยไปลอยมา ตาลาวก็เห็น ลาวก็งวกนำคือกัน แต่ว่าลาวบ่มีความคิด ไอ้บัดนี้ งวกพุ้นงวกพี้มา บางทีถ้าลาวเพ่งเข้าใส่ปุ๊บ มันแล่นเข้าไปเหง้าไม้โลด แต่เขาบ่มีความคิด เข้าใจบ่ล่ะ เขาบ่คิดว่าคือหยัง เป็นหยัง เพราะเขารู้อยู่แล้วว่าคือแสง เขาก็มองเห็นทางได้ เห็นกกไม้ได้เหมือนกัน แต่เขาบ่คิด ผีบ่ แสงเพชรบ่ แสงธรรมบ่ หรือเครื่องยืนยันว่าเจ้าของบรรลุนั่นนี่บ่ ตาทิพย์บ่ หรืออิหยังก็ซ่าง มันบ่มี เข้าใจบ่ล่ะ แต่ว่าเหลียวเบิ่งจ้อง จ้องก็จ้องไปซื่อๆ เดิดเดบ แบบบ่ได้คิดว่ากูสิจ้องเด้ จ้องไปซื่อๆ ปั๊บ หายโลด มันแล่นเข้าเงาไม้ จั่งซี้นะ นั่นแหละคือผู้เขาเจ้าตั้งมั่นดีแล้ว เรียกว่าล่ะ ย้านก็บ่ย้าน กล้าก็บ่กล้า กลัวก็บ่กลัว เป็นตามธรรมดา ทุกคน นั่นแหละ ผู้จั่งซั้น นั่นผู้มีอุปนิสัยเห็นนั่นเห็นนี่อยู่ แบบนั้น คือเขาเจ้าเห็น เขาเจ้าก็เห็นมาหลายอย่างนั่นแหละ แต่ว่าเว้าน้อยซื่อๆ ก็เลยว่าอัน ให้บ๊อบบี้มันตั้งใจแฮง ให้ไปกับผู้จั่งซั้น ผู้บ่ปรุงแต่งนั่นนะ คือผู้นั้นสามารถให้เป็นครูเป็นอาจารย์ได้แล้วนะ แต่ว่าเขาเอาจริงเด้ มาเล่นๆ เลาะๆ เว้าความนั้นความนี้ เขาบ่จะเว้านำเด้ แล้วก็ล่ะ ซอลอแซแลเนาะ นั่นแหละ แบบนั้น พวกเขาเห็น หลวงพี่จุ้ยนี่ก็ได้คือกัน ก็ให้เป็นแนะนำหมู่ได้แล้วคือกัน แต่ว่าเห็นประหลาดนี่บ่ทันได้หลายส่ำผู้นั้นอะนะ เห็นประหลาด เห็นสิ่งแปลกปลอม สิ่งที่มันผุดขึ้นมาต่างๆ นั่นแหละ นิมิตต่างๆ กลิ่นต่างๆ เสียงต่างๆ ก็เห็นคือกัน แต่ว่าบ่หลายเท่าผู้นั้น ผู้นั้นเห็นหลาย เพราะว่าลาวมักไปผู้เดียว ไปผู้เดียว ความสงบเงียบ ความวังเวง กับความประคองความคิดไว้บ่ให้มันออกจากกาย มันก็ละเอียดเข้า ละเอียดเข้า ภพภูมิต่างๆ ที่ละเอียดเข้า ละเอียดเข้า มันก็เห็นทั้งๆ ที่บ่อยากเห็น แต่ว่าเห็นแล้วบ่คิดนี่ตินะ นั่นละ ละคือบ่คิด แต่คิดบ่แม่นละ หมายถึงตอนนั้นแหละ ตอนไปเห็นนำป่า แสงลอยมาใกล้ๆ จั่งซี้ ใกล้ๆ จนตาเห็นว่าเป็นลูกแก้วดวงใส มองทะลุได้เลยพุ้นละ ดวงใส ส่ำมือจับเอาก็ได้ นี่ เบิ่งซื่อๆ ธรรมดา บ่อยากเบิ่งมันลอยมาให้เบิ่ง ก็เบิ่งไป เนี่ย แต่ว่าความคิดบ่เข้าไปอยู่ในลูกแก้วนั่น บ่คิดถึงว่ามันคือหยังเป็นหยัง จักว่าล่ะ แล้วผู้จั่งซั้นก็ เฮาก็อยากให้แนะนำหมู่ แนะนำหมู่แหน่ สอนหมู่แหน่ แล้วก็อยากย่างหนีอยู่เด้ มันเป็นซั่นเด้ อันนั้นจั่งว่าผู้ใดติดขัดหยังก็ถามผู้นั้นก็ได้นะ นี่ครูบาจุ้ยนี่ก็ได้นี่ พอได้อยู่นี่ก็แนะนำหมู่แหน่นะ จั่งว่าถ้านั่นกัน ถามวิธีเขาเฮ็ดจั่งใดหั่น รู้จักบ่ล่ะ บ่แม่นไปถามว่าอันนั้นคือหยัง อันนี้คือหยังเด้ เข้าใจบ่ แต่ละคน อันแสงนั่นคือหยังฮึ มันชื่อว่าจั่งใด มันเป็นหยังฮึ เทวดาบ่ ผีบ่ บ่แม่นไปถามแนวนั้น ถามวิธีที่เขาทรงฌาน เจริญฌาน ถามวิธี เฮ็ดจั่งใดเจ้าคือบ่คิด เจ้าเฮ็ดจั่งใดนี่แหม เขาก็สิบอกคือเฮานี่แหละ บ่ได้บอกแนวอื่นล่ะ แม่นบ่ล่ะ โอ้ย ทีแรกก็อยู่กับลม อยู่กับอุณาโลมนี่แหล้ว อยู่จนชินเลย ทุกท่าได้ทักตลอดเลยจั่งซี้ เขาก็สิบอกไปนี่แหละ แนะเฮาก็บอกจั่งซี้เหมือนกัน แต่ว่าบางคนมันขัดย้านหลวงพ่อเด้ซั่นเนาะ หลวงพ่อเป็นตาย้านเด้ กินตับ ขั่วกินเด้ สิบอกให้ เว้าดูหลายก็ด่าอีกเนาะ มันก็เป็นตาย้านอยู่เด้เนาะ ตาสิน นั่นล่ะ เขาฟังบ่เข้าใจคำว่าละความคิดเห็นนี่ บ่แม่นไปคิดหาความหมายของสิ่งที่เห็น สิ่งที่ได้ยิน สิ่งที่ได้กลิ่นเด้ เข้าใจบ่ แม้กระทั่งการไปฟังธรรมของผู้อื่นก็ซ่าง เข้าใจบ่นี่ คำว่าละความคิดเห็นคืออย่าไปสรุป เข้าใจบ่ อย่าไปสรุปว่าเขาเจ้าเว้าจริงหรือปลอม เขาเจ้าเว้าแปลว่าจั่งใด หรือความหมายว่าจั่งใด ฟังไปหั่นแหละ ฟังไป ฟังไป แต่ว่าอย่าสรุปความเห็น อยู่กับเจ้าของโลด เวลาเซาฟังแล้วก็ดี ถ้าจะคิดคล้อยตามก็คิดไป คิดไป แต่ว่าอย่าสรุป อย่าสรุป คิดไป คล้อยตามไปนะ วิตกวิจารปีติให้มันมีเด้ ตัวนี้ ฟังมันก็เป็นฌานที่หนึ่งอยู่แล้ว เข้าใจบ่นี่ มันเป็นฌานที่หนึ่งเด้ การฟัง วิตกหมายถึงคิดไป นำธรรมะที่เขาเจ้าแสดง วิจารณ์ใคร่ครวญไป ปีติให้มี สำหรับคนที่ทรงอุณาโลมไปแล้ว ปีติให้มีในการฟังธรรม ในการฟังไป ฟังจบแล้วคือจบ อย่าไปสรุปความเห็นด้วยการเอาไปถกไปเถียงไปถาม เข้าใจบ่นี่ บ่ต้องไปถกไปเถียงไปถามกับผู้นั้นผู้นี้ อุ๊ย อันนี้ผิด อันนี้จริง อันนี้เปาะ มันบ่ต้อง อยู่กับตัวเองน่ะ ตัวเองสิรู้ขึ้นมาด้วยตนเองดอก ทั้งเบิดอยากให้รู้ด้วยตนเอง รู้โดยบ่คิดนี่มันก็มีเด้ล่ะ นั่นแหละ แต่คิดบ่รู้เนาะ แปลกเด้ นั่นแหละ เฮ็ดไปเรื่อย สะสมไปเรื่อย ถ้าจะไปเป็นหมู่เป็นคณะจั่งซี้ก็ถือว่าไปธุดงค์นั่นแหละ ไปทีละหลายๆ ซะก่อน อย่าเพิ่ง ที่ผู้ไล่ไปผู้เดียวก็มีอยู่แหม เนาะ ว่าจุ้ยนี่ก็ไล่ไปผู้เดียว อันนั้นก็ไล่ไปผู้เดียว พวกอื่นๆ จะเพิ่งคิดว่ากูไปผู้เดียวได้ อย่าเพิ่ง เฮาก็เบิ่งอยู่ดอก เอาตัวเองก็ยังบ่รอด จะเพิ่งไปบอกไผนะ ตัวเองบ่รอดดอก ถ้ามันสถานการณ์จริงเกิดขึ้นจริง บางทีมันกึกสึกกึกสึกมาเด้ เอาล่ะ ของจริงอยู่นี่ก็มีอยู่เด้ ที่จริงมันอยู่ทุกที่ แต่ว่ามันขึ้นอยู่กับระดับจิตของเจ้าของ ความสงบขั้นต้น ความสงบขั้นกลาง ความสงบขั้นละเอียด ขั้นต้นก็มาหาเหมือนกัน ขั้นกลางก็มาหาเหมือนกัน ขั้นละเอียดก็มาหาเหมือนกัน ขั้นต้นๆ มันจะเป็นผีเป็นเปรตอยู่ที่ เนาะ ขั้นกลางก็ภุมมะหรือรุกขะ เวลาขั้นละเอียดขึ้นไปแน่มันก็เป็นอากาศหรือเทพพรหมทั้งหลาย แต่ว่าเขาสิมาในรูปใด อยากว่าล่ะ ส่วนมากก็เทวดานั่นแหละ เขาแปลงเป็นผีมานั่นน่ะ ผีจริงๆ มันมาบ่ได้ดอก ใช่บ่แท็กซี่ มึงก็ไปลองเบิ่งบัดนี้ ถือว่า โอ๊ย หลวงพ่อว่าบ่มีผีจริงๆ หรอก มีแต่เทวดา ลองเบิ่งนะ ถ้ามันมา เนาะ แต่สิน วากเลยแหล้ว ลองเบิ่งนะ ตั้งแต่นั่งอยู่นี่ ผู้เขาสงบในระดับหนึ่ง ปึ๊บ มันก็มานั่งจ้องตาเฮาเลยเด้ มันมีอยู่เด้ อยู่ในนี่แหละ ผู้เขาเห็นเขาฮู้ เขาก็ฮู้อยู่ แต่ว่าเขาบ่โวยวายซื่อ แล้วก็เบิ่ง ดี เว้ากับเขาพร้อมเด้ คือฮิปโปคือ พุ้นหน้าหันหน้าไปหาอาจารย์ซั่น พุ้นหันไปพุ้น ยังมึงจะหันมานี่ เพิ่นว่าเด้ ก็บ่ได้ย้านนี่ล่ะ มันซั่นแหละ ผู้เขาตั้งมั่น ผู้บ่คิดมาก บ่คิดว่ามาขอบุญบ่ ก็บ่ต้องคิด มาขอบุญบ่ ญาติกูบ่ อิหยังก็บ่ต้องคิดหั้นนะ บ่ต้องไปใส่ซื่อว่าใดๆ ทั้งสิ้น เห็นซื่อๆ เว้าทีหลังได้อยู่ เปรียบเสมือนว่าคือเฮาเห็นต้นไม้ตามถนนหนทาง เสาฟืนเสาไฟเฮาเห็นตามถนนหนทาง เฮาก็เห็นอยู่เด้ เฮาผ่านไป ถ้ามีคนมาถาม เฮาก็เว้าได้อยู่เด้ล่ะ เห็นอันเสาไฟบ่อยู่หม่องหั้นหม่องนี้ สามแยกอันนั้นนาแหม เข้าใจบ่ล่ะ คือจั่งเสาไฟอยู่ทางซ้ายมือเด้อ ฮอดสามแยกแล้วเจ้าเลี้ยว เห็นเสาไฟ อ๋อ นี่ก็ไป ทั้งบ่ได้คิดกับเสาไฟแหม เข้าใจบ่ ถ้าคือมึงเข้าใจบ่นี่ นั่นแหละ เอาเว้ากันทีหลังได้ แต่ตอนที่มันเกิดเหตุการณ์ขึ้นซึ่งๆ หน้า เฉพาะหน้ากันนี่แหม นี่ในเหตุการณ์เฉพาะหน้า เนาะ มึงเอ๋ย เอ๋ย ลองเบิ่งเถอะนะว่า มันนั่งคุบเข่าใส่เฮาน่ะ มันบ่แม่นตัวน้อยๆ เด้ มันนั่งคุบเข่าแล้วมันเฮ็ด เอามือใส่แก้มมันจั่งซี้ ตามันโยดลงเด้บาดนี้ ตามันก็โยดลง แข้วก็เริ่มขูลงมา ค่อยๆ เปื่อยเด้ ค่อยๆ เปื่อยลงเด้ บ่ มันเปื่อยเบิบบาดเดียวเด้ จั่งซั้นแหล้ว หาลางเทื่อก็นั่งเอาเก้าอี้ไปนั่ง นั่งเล่นๆ ดอก มันต้องไป มันไปหรือบ่ไปก็อยู่หั่นแหละ บาดมันออกของมันตามที่เฮากำหนดไว้แล้วปุ๊บ มันยังมาเฮ็ดเพิ่งวึ่งใส่ต่อหน้าเฮานี่ เฮาก็มืนตาปึ้ง ว้าย ก็สุดเสียงคือกันละเว้ย ฮ้องก๊ากขึ้นคือกันละเว้ย ฮ้องหังบ่แม่นแล่นหนีเด้ ฮ้องแล่นศอกใส่เลย อันของมันนั่ง คือนั่งหย่อนขานั่นแหละ นั่งเก้าอี้นั่นแหละ มันก็นั่งสบายๆ นะ มันนั่งเป็นแบบนั้น บัดออกมาปุ๊บแล้วก็ตกใจคือกัน เด็กตกใจ วาก แต่ว่ากำปั้นหรือศอกไปเอาเองเด้ บ่ได้คิดเด้ รู้จักบ่นี่ บ่ได้คิดว่าสิซกมันหรือสิศอกใส่มันเด้ มันไปเอาเอง รู้จักบ่นี่ เตะพร้อมพุ้นแล้ว บัดนี้ก็หัวเราะเฮาอากๆๆๆๆ ไปแล้วนะ โอ้ย หัวเราะ แม่งเอ้ย คือด่าคือกันในบัดนี้ บัดนี้ด่าเด้บัดนี้ หังบ่มีอารมณ์ด่า โอ้ย หีแม่มึงเอ้ย นะ เพิ่นแกล้งเฮาได้ ทุกอย่างมันเป็นเอาเองเด้ อันศอกไปเลยนี่ ศอกก็เตะไปพร้อม บ่เตะได้ปูน เตะอันพระอินทร์นั่นแหละ เพิ่นแกล้งเฮาได้ เพิ่นก็หัวว่าซั่น ถืกใจหลาย เฮาก็หัวคือกัน แต่ว่าถืกด่าซะก่อน จั่งซี้ก็มีเด้อ หลายอันหลายแบบ ที่สำคัญเฮาต้องตั้งมั่นอยู่ในกายเฮาให้มันเป็นซะก่อน สำคัญมากๆ อันนี้ ถ้ามันสิไป ก็ให้มันไปเองโดยบ่ได้คิดว่าอยากไปแหม ไปธุดงค์หรือไป หรือหลายๆ อย่างหั่นแหม มันไปเองโดยบ่อยากไป ไปเองโดยบ่คิดแหม เข้าใจบ่ล่ะ อันแล้ว เหมือนกับการถามธรรมะหรือแนะสนทนาธรรมกันจั่งซี้ ที่จริงมันบ่อยากเว้าเด้ คืออยากให้เขาถามซะก่อนมันจั่งเว้าไปเด้เนาะ สิอยู่ซื่อๆ โอ้ย อาจารย์เว้าโลด กูสิเว้าได้บ่ กูบ่มีแนวเว้า แม่นว่าซั่น มันก็ต้องมีผู้ถามก่อนตั๊วเนาะ แม่นบ่เว้าหยังหนีเด้โลดแหล้ว มีเท่านั้นเด้ บ่เว้าหยังหนีเด้นี่โลด มันบ่ได้มีความคิดว่าสิเว้าเรื่องนั้นเรื่องนี้แหม คือจั่งนี่แหละ เอามาเทศน์เว้าให้ฟังอยู่เดี๋ยวนี้ มันทั้งเว้าไปเอาเองเด้ มันบ่ได้มีสคริปต์เด้ มันบ่ได้ว่ามื้อนี้กูสิว่าเรื่องนั้นเรื่องนี้ มันบ่ว่าเด้ มันจะเว้าจั่งใดมันก็เว้าไปโลดเด้นี่ จั่งซั่นล่ะ วิธีทำให้พวกเฮาเข้าใจวิธีเฮ็ดอยู่ในกายให้มันเป็นคักๆ ให้มันหนักแน่น ให้มันมั่นคงในตนเอง ให้มันมั่นใจตนเอง มั่นใจจนว่ามันบ่คิดหยังพุ้นล่ะ เบิ่งเกิดหยังขึ้นก็ซ่าง งู สิว่าเฮาย่างงอกๆ ไปนี่ งูไปเกี่ยวขาปึ๊บๆ ก็สะบัดไปโดยสัญชาตญาณเป็นธรรมดา แต่ว่าสะบัดขาดไปแล้วก็ขาดไป บ่ไปคิดเด้ บ่ไปคิดว่าสิเอาแล่นหาค้อนมาตีเด้ เข้าใจบ่ล่ะ พุ้นละ นี่คือตัวกิ่งมันก็ดี บัดนี้ตัวในนิมิตต่างๆ นิมิตก็ให้เป็นนิมิตแบบมื่นตาเด้ หลับตาเฮาบ่อยากเว้านำปานใด มันบ่ต่างจากฝันดอก ให้มื่นตาให้รู้สึกโต เห็นก็เห็นทั้งๆ ที่ลืมตานี่แหละ ได้ยินก็ได้ยินทั้งๆ ที่มีสติสัมปชัญญะนี่แหละ รู้สึกโตได้ตลอด บ่แม่นหลับ บ่แม่นเคลิ้มนะ เอาแบบมั่นคง ที่เขาเจ้าเว้านิมิตนั่นนั่นนี่ให้ฟังอะ แต่ว่าแบบหลับตา เฮาก็เว้าไปนำซื่อๆ ดอก พอประคองกำลังใจให้ แม่นบ่ล่ะ บาดสุดท้ายเฮาก็เอามื่นตาเฮ็ด มื่นตาเฮ็ดอยู่เด้ล่ะ เนาะ จะหลับตาหลาย มื่นตาแน่ นั่นแหละ สิ่งที่พิสูจน์ตัวเองก็คืออารมณ์เด้อ พอใจกับบ่พอใจ นี่ ตัวนี้ต่างหาก จั่งว่าให้ทุกคน คนภาวนาบ่ค่อยสุงสิงกับไผ บ่ค่อยมีเรื่องกับไผ บ่อยากไปนั่นนี่ดอก บ่แม่นหลวงตาซาอยากไปหาค้าขายทางใดเนาะ นั่นล่ะ มาซะบ่ มันสิขายตำบักหุ่งทางใดบ่แล้ว บักห่านี่ เว้าฟักวักแฟกแวกปานว่าเฮาบ่ฮู้ว่าเพิ่นคิดหยังเด้ สิเมือบ้านไปรับน้องสาว เพิ่นอยากได้เงินไปค้าขาย เท่าใดก็เอาว่าค่ารถ 2,000 2,000 พอบ่ โอ้ ไปกลับ 600 เด้ ว่าไปเด้ อัน 20,000 ว่า มันเว้าอยากได้ไปค้าขาย อยากว่าล่ะ มันคิดว่าเฮาบ่รู้เขาใด นั่นแหละ ที่จริงอยากได้เงิน อยากได้ทุน ไปขายตำบักหุ่ง ไผสิซื้อมึง บักห่ามึง ตั้งแต่หน้ามึงก็บ่เป็นตาแซ่บหรอก จั่งซั่นแหละ 20,000 ว่า บ่ เว้าเล่น ว่าซั่น เบ้ย กูเป็นเสี่ยวมึงขนาดเนาะ จั่งว่าเว้าเล่น นั่นแหละ ไปขายหน้าทีหลังเอาเนาะ มันไปบ่รอด เท ที่มาตั้งมั่นอยู่ในธรรม มันเฮ็ดจั่งใดก็บ่รอด มันจะไปเป็นบ้าสแต็กเหล้าเมาไปคือเก่าอีกล่ะ ป่วงไปอีกในบาดนี้ เป็นบ้าได้บาดนี้เนาะ มันจักลอยไปก็ไปโลด เป็นบ้าบาดนี้ นั่นแหละ ส่วนหลวงปู่ศรีนี่ละเว้าดักหน้าได้ ข้าน้อยจะไปอยู่ว่าซั่น บ่ทันทวงอยู่ ฮ้อนโต เห็นบ่ วิเว้าหยอกหลวงตาลักษณ์กับอันครูบาปอนพี่ หลวงพี่ปอนคิดอยากไปทางใดบ่ ทางมันฮ้อนขึ้นมาแล้ว ปู่ศรีฮ้อนมาแล้ว ข้าน้อยสิไปอยู่เด้ ว่าซั่น ฮ้อนตัวก่อนแล้ว โอ้ รับสารภาพเลย บ่ทันถามอยู่ก็เลย ทางนี้เตรียมของไว้แล้ว เพิ่นสิไปทางใดล่ะ พุ้นละ ทางอันหนองคงหนองคายเพิ่นนั่นแหละ แล้ว มันก็มีแนวรู้อยู่หั่นล่ะเด้อ คือเดาเอา เดาเอา จั่งซั้นตา ทำท่าเว้าอันนั้นอันนี้ไปซื่อ แล้วเบิ่งเพิ่นสิเอาความจริงมาเว้าบ่เนาะ นั่นแหละ เลยบ่ให้ไปซ้ำ หรือสิฝืนไปบุ อย่าไป มันสิเจ็บขาก็เว้าอยู่เด้ล่ะ มันขาขาดแล้วนะ มันเดินไปอีหลีก็เลย เห็นบ่ ตาเณรนะโมก็ยังบอกแล้ว สูส่งมันกลับเด้อว่ะ ขามันสิบวมก็ยังเว้าอยู่ ส่งมันกลับ บ่ต้องให้มันไปนำ มันยาก เห็นบ่นั่น มันไปได้จักมื้อนั่น เห็นบ่ สแต็กหลายๆ สแต็กน้ำหลายๆ กินน้ำหลายๆ ขามันทึมลงเลยเด้ มันทึม มันบวม มันย่างยาก มันเป็นอ้นโตนเบิด หนักขาเลยเด้ ขนาดก็เฮาเป็นมาก่อน เฮาก็เฮาสิฮู้จักแม่นบ่ล่ะ แต่ว่าเป็นมาก่อนมันสิฮู้จักบ่ อะไรจั่งว่าแนะนำทุกแบบทุกอย่างแล้วเนี่ย เป็นมาก่อนแล้ว แล้วก็วิธีต่างๆ ที่ฝึกหัดมาน่ะ กรรมฐาน 40 อย่างเป็นเบิด เป็นมาก่อนเบิด แล้วก็นอกเหนือนั้นไปอีก เป็นเครื่องเล่นต่างๆ สารพัด ก็เฮ็ดมาก่อนเป็นเบิด มโนมยิทธิ เครื่องกำลัง เต็มกำลัง ย่างออกจากร่างกายนี่ก็เป็นมาก่อนเบิด มันเลยไปหั่นพุ้นนะ ก็เขามีหลักกสิณ เป็นมาก่อนเบิด ปานนั้นหลวงตายังว่าเอี้ยภาษาสั้นอยู่นะ โอ้ บ่ธรรมดาเด้ ถ้ามึงออกจากฮูดังยามใดนี่ มันก็แค่ย้ายหม่องทุกข์ นี่แหม เพิ่นเว้าส่ำนี้หนึ่งเด้ เพิ่นบ่ได้เว้าดูเด้ ปีหนึ่งเว้าเทื่อหนึ่ง หรือ 3 ปีพุ้นบุ เว้าเทื่อหนึ่งนั่นนะ ไปฝึกอันนี้ ฝึกอันนี้ ฝึกอันนี้ เอา ไล่เฮาไปฝึกเฮ็ดหยัง แต่บ่ให้เอา เนาะ แต่ว่าเสือกเป็นอีหลีติ ฝึกก็เป็นอีหลี เป็นเบิดทุกอย่างที่เพิ่นบอก บัดกลับมาคันว่าเอื้อ โอ้ย ตาซังคือหยังเด้ ทางหนึ่งมันยิงพยองมาไปแฮงเลยจักว่า เบิดบ้านตาดบ่สู้กูเด้ พุ้นฮอดหลวงตาพุ้นเด้ บ่แม่นธรรมดาเด้ ว่าเพิ่นบ่เก่งส่ำเจ้าของนี่ธรรมดาบ่ บ่สู้กูพุ้นเด้ ตี 5 เด้ เคี้ยวหมากทวนๆ อยู่ ตอนนั้นเพิ่นสิเป็นอ้วนๆ แน่เด้ ตอนนั้น แล้วก็เพิ่นบวมยาหรือหยังของเพิ่นพุ้นแล้ว นั่งเคี้ยวหมากงอมๆๆ อยู่ เอ้า แต่เก่าคือบ่มาแบบนี้แหละ แต่ก็มา เฮาก็เลย นั่นแหละ เข้าไปก็ไปกราบ ปั๊บๆ สิเหลียวเบิ่งจักกึ่งหนึ่งนี่แหละ คือกึ่งเลี้ยง เฮ็ดตาสิงแยงเบิ่งจักหน่อยนี่แหละ สร้างสั่นว่าซั่น ถ้ามึงออกจากฮูดัง ส่ำมึงย้ายที่ทุกข์มา ฮอดบ่เบิ่งเฮาในตอนเว้าแบบนี้นะ เฮ็ดสิงแยงไปเบิ่งผู้อื่นพุ้น เฮาก็โมบอยู่หั่นเลย แล้วเลย อันนี้หนึ่งเด้ บ่ธรรมดาเด้ อัน บ่แม่นว่าสิมาเว้า จี้เอา จี้เอาแบบนี้เด้ เพิ่น ลักษณะการสอนของเพิ่น สอนแบบดูถูกความเด้ รู้จักว่า สอนดูถูก สอนไล่หนีเด้ บ่แม่นให้กำลังใจเด้ คนละอย่างคือหยังนี่เด้ บ่มีการให้กำลังใจกันแล้วกัน สอนแบบดูถูก เรียกว่านี่ นั่นแหละ เป็นจั่งซั้น อันนี้เฮานี่โอเอาเบิดซุอย่างกันโลดหามึงนี่เนาะ ขนาดหม่องอยู่หม่องเซาก็ว่า เอ้ย คือเฮ็ดส้วมนอนถ่ายได้บ่นอวะ เนาะ ซักผ้าก็มีเครื่องซักผ้าเต็มอยู่ ปานนั้นว่าไปธุดงค์ยังมาขอเครื่องซักผ้าเฮาอยู่ อันยายป้อมก็เลย มีผู้ใดอันจ่ายค่าเครื่องสำอางลาวซั่นบ่ล่ะ เครื่องสำอาง เฮ้ย ปานนั้นว่าเป็นแม่ชีเนาะ น้ำหอมจักยี่ห้อบุแหล้ว บ่อันฟ้าคริสตัลอิหยังมาจากฝรั่งเศสพุ้นบ่ ธรรมดาบ่ บำรุงผิวอิหยังอีกบุ ตะกี้ออยออฟอุราน พอเฮาฮู้แล้วสิสั่งแนวใหม่ คือ โอ้ย เว้าเฮ็ดหยัง บ่ทาของหอม บ่นอนที่นอนนุ่มที่นอนสูงเนาะ ซั่นตั๊ว แล้ว มันก็ยังเว้าให้ฟังอยู่ว่ามันลำบากกว่านี้อยู่ แต่ว่าให้พวกเจ้านั่นนั่งสมาธิ เดินจงกรมอยู่หั่นเบิดมื้อเบิดเว็น โลด เป็นหยังมาคิดห่วงอิหยังกับแนวหมู่นี้เนาะ ผ้าก็สิเอามือซักบ่ได้บ่ แม่นบ่ บ่มีมือบ่ จักได้เครื่องซักผ้า ไปธุดงค์ได้เครื่องซักผ้า แบกไปในป่านำ โอ้ย มันจะคิดยากว่ากูสิไปหาพลังงานแสงอาทิตย์สาดไฟให้พุ้นล่ะเด้อ แบต แบต สิบ่ว่าอีกบ่ โอ้ยเนาะ จักสิไปเฮ็ดหยังไปจังซั่น นอนอยู่นี่โลด เดี๋ยวนี้หากับพัดลมสองโตพุ้นแหม ธรรมดาบ่ โอ้ ยากถ้ามัน สิบ่ได้หาคนใส่แบกเครื่องปั่นไฟไปนำบ่อัน ไปธุดงค์ซักไว้เครื่องซักผ้า โอ้ย กูก็งึดหลาย นั่นก็เป็น เครื่องสำอางก็คือสิ อัน สั่งไว้พอแล้วมั้งเนาะ เป้หนึ่งแล้วล่ะ คืออยู่ในหั่น บ่มีหยังเลย แต่เครื่องสำอาง น้ำหอมก็เบ้ย สีดอย่างกรึบเลย จนว่าหื่นพุ้นล่ะ พวกใดอยู่ใกล้ๆ พวกเจ้าบ่คืนเครื่องสำอางบ่ มันเป็นคืนๆ เด้ กลิ่นมันก็เลย จั่งซั่นแหล้ว จักสิแล่นไปหยัง แล่นไปผู้อื่นยากนำ ยากนำส่งเครื่องสำอาง ยากนำหาเครื่องซักผ้าไว้ให้ เครื่องปั่นไฟ หรือหยังอันโซลาร์เซลล์แบบเก็บไฟไว้ ถ้าชาร์จเครื่องสำอาง เพิ่นสิชาร์จอันเครื่องซักผ้า ไปธุดงค์ได้เครื่องซักผ้า โอ้ย คือหาก็เคยได้ยินนี่ล่ะเว้ย เดี๋ยวมาเว้าเด้อ เบิ่งพระใส่เครื่องซักผ้าอะ บ่ได้ให้ใส่เด้ ย้อมผ้าต้มผ้าเอาเด้ หมู่พระหมู่นี่ อันพวกอื่นสิเฮ็ดก็ซ่างเขา แต่ว่าเฮาเอาพระวินัยว่าบัญญัติมาแนวนั้น เฮ็ดแนวนั้นเด้ ทุกกึ่งเดือน จักว่าล่ะ 14 ค่ำ จั่งให้ย้อม จั่งให้ซักเด้ บ่แม่นให้ใส่เครื่องซักผ้า บ่ได้ใส่ผงซักผ้า บ่ใส่บีท บ่ให้ใส่โอโม่ จักว่าล่ะ บ่ได้ให้ใส่น้ำยาปรับผ้านุ่มเด้ บ่ให้ใส่เลย จื่อไว้เด้อ เพิ่นว่ามาแนวใดก็เฮ็ดไปตามเพิ่นตั๊ว พวกสั่งโอโม่มา หรือว่าพวกสั่งอิหยัง น้ำยาพิงค์อิหยัง ปรับผ้านุ่ม บ่ได้ให้ใส่เด้อ โอ้ย นี่มันก็เลยนุ่มแล้วล่ะ ผ้าอยู่นี่ก็หลาย เลือกเอาเนาะ พวกแก๊งผ้าดำอีกพวกหนึ่ง ชอบมึงแล้ว สีบ่ถืกใจก็ย้อมเอา สี ป๊าดโธ่ ซื้ออาทิตย์ละ 3,500 โลด อันอิหยัง แนวย้อมผ้าเพิ่นก็เลย แก๊งผ้าดำ เบิดมื้อบ่เฮ็ดหยัง ย้อมแต่ผ้า เว้าแต่กันอยู่หั่น โอ้ อิหยังก็ซื้อได้ ลืมชื่อแล้ววะ หลวงตาหยังอะ หัวหน้าแก๊งผ้าดำ จอนเนาะ หลวงพี่จอน หัวหน้าแก๊งผ้าดำย้อมผ้า บ่เฮ็ดหยังเด้อ ย้อมผ้า ไปยามใดก็ดังไฟบึ้มบึ้มอยู่ โอ้ย มา มึงสิบรรลุธรรมย้อมผ้าอยู่ว่ากูนี่ อันนั้นก็บ่ดี อันนี้ก็บ่นุ่ม โอ้ สมมุติเพิ่นไปแก๊งเดียวกัน ผู้หนึ่งย้อมผ้า ผู้หนึ่งเอาเครื่องซักผ้าไปปั่นนำ โอ้ยเนาะ เฮ็ดตามพระวินัยตั๊ว 14 ค่ำ มื้อโกน มื้อย้อมก็เฮ็ดไปตั๊วเนาะ อันนี้ โอ้ย บ่งาม โอ้ย บ่ดี โอ้ย ก็เอาอยู่หั่น ยอมซุมื้อ ซุมื้อโลด เอาไปเบิ่ง บ่ทันได้ฮ้ายซื่อๆ เด้ บ่ทันได้ฮ้าย นี่ก็ฮ้ายแล้ว เดี๋ยวฮ้ายกินหัวมึงนี่ มึงสิยอมไปหาหัวมึงวะ แก๊งผ้าดำ นี่แก๊งมันสิสงสัยเป็นสาขานำกัน นี่ก็เลย ใส่อีก บักใดอีก พูดยิ้มยุ่มๆ อยู่ทาง แก๊งผ้าดำ บ่เฮ็ดหยังแต่ละมื้อ จักฟืนจักถ่านกูคือเบิดเร็วแท้ คราวเดียวบักโกะแล่นไปซื้อ อัน สีย้อมผ้ามาอีกแล้ว ไม่ มัน 5 มื้อ หรือ 3 มื้อ ทีละ 3,500 เด้ อันแนวย้อมผ้าธรรมดาบ่ ยากแต่รับย้อมผ้า โอ้ย มันจะพากันอยู่ในฮูดังนี่หยังเนี่ยเนาะ เขาใส่แนวใดเขาก็ใส่เด้อ นั่นแหละ จ่มด่าแล้ว สมาทาน